贖，是為了愛，親愛耶穌降生在馬槽，是為了愛，背負重擔，讓我得平安。謝謝天父賜下生命的禮物，謝謝耶穌以愛帶來救贖。謝謝天父。謝謝耶穌，謝謝天父，謝謝耶穌。我們敬拜親愛耶穌，你就是愛和平安，充滿感恩，歡慶聖誕，因為耶穌為擁抱我而來。我們敬拜親愛耶穌，你就是愛和平安，充滿感恩，歡慶聖誕，因為耶穌為擁抱我而來，是為了愛，親愛耶穌降生在馬槽，是為了愛，背負重擔，讓我得平安。謝謝天父賜下生命的禮物，謝謝耶穌以愛帶來救贖，是為了愛。是為了愛，謝謝天父賜下生命的禮物，謝謝耶穌以愛帶來救贖。謝謝天父，謝謝耶穌以愛帶來救贖。自家兜儕，自家今晡日有身體健康，來到這參加這个聖誕快樂个聚會，都係上帝个恩典分自家。𠊎歡迎攏總兄弟姊妹來到這，也新來也好，老个會友也好，攏總个相信自家毋係別儕，自家在上帝个方面，自家兄弟姊妹，講一個別个自家兄弟姊妹。那，今到自家齊齊來禱告，自家手擎來，主，感謝你，主，𠊎相信今晡今當晝，上帝得到合意，在這个聚會，都係慶祝聖誕个聚會。𠊎相信主耶穌聖靈有在這个𠊎兜同在，在這膏抹攏總𠊎兜儕侍奉个，膏抹攏總這个會友，膏抹攏總正新來个，攏總𠊎兜得你最好个福氣。第一呢，得到你个平安，得到你个快樂，得到你个身體健康。感謝你，主耶穌，在耶穌名𠊎兜儕感恩，𠊎兜禱告，自家齊來講，阿們，哈利路亞。你就。 Seperti wanita mengurapimu, menangis di bawah kakimu. Demikian hidupku mau mengasihimu. Yesus, Engkau baik bagiku. Sampai akhir ku menutup mata, ku tetap setia menanti janji-Mu. Sampai ku dapatkan mahkota kehidupanku, ku tetap setia, ku melayani-Mu. Seperti wanita mengurapimu, menangis di bawah kakimu. Demikian hidupku mau mengasihi-Mu. Yesus, Engkau baik bagiku. Sampai akhir ku menutup mata, ku tetap setia menanti janji-Mu. Sampai ku dapatkan mahkota kehidupanku, ku tetap setia, ku melayani-Mu. Sampai akhir ku menutup mata, ku tetap setia menanti janji-Mu. Sampai ku dapatkan mahkota kehidupanku, ku tetap setia, ku melayani-Mu. Ku tetap setia, ku melayani-Mu. 大家自家來拍手分自家耶穌上帝，哈利路亞！𠊎想弟兄姊妹自家起來，自家齊齊來講哈利路亞！哈利路亞！大家是哈利路亞！哈利路亞！哇，謝謝，謝謝咧！實上帝恁惜自家，阿們。自家愛開開心心來接主耶穌上帝。自家講，自家弟兄姊妹聽，自家來接主耶穌上帝。自家來接主耶穌上帝。自家來榮耀耶穌名字。係毋係自家上帝？主耶穌就係上帝，主耶穌就係上帝。耶穌，耶穌，耶穌，耶名字。自家來接主耶穌上帝。自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝。耶穌，耶穌，耶穌，耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝。耶穌，耶穌，耶穌，耶名字。自家來接主耶穌上帝。自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝。耶穌，耶穌，耶穌，耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。自家來謝謝父，謝謝耶穌上帝，讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字，榮耀耶名字，榮耀耶名字。哈利路亞！大家來講，耶穌上帝恁好。耶穌上帝祝福自家，阿們。阿們。祝福自家个子女，祝福阿姊阿叔个子女子孫，哈利路亞！耶穌若个愛，恁大，為𠊎兜捨命。耶穌上帝來祝福𠊎兜儕个子女子孫。𠊎兜感謝你，上帝祝福𠊎身體。上帝个話語，永遠在𠊎个心裡。耶穌若个愛，恁大，好，自家弟兄姊妹唱。快樂又歡喜，自家相信耶穌上帝。阿們。自家子孫，永永遠遠上帝祝福佢。因為上帝講出這个話。講弟兄姊妹聽。無有講無可能，𠊎相信耶穌上帝。大家起來。耶穌這个愛，恁大對𠊎兜儕。阿們。耶穌上帝來祝福𠊎兜儕，該是耶穌。自家來感謝佢，𠊎兜感謝你，上帝祝福𠊎身體。上帝个話語，永遠在𠊎个心裡。講弟兄姊妹聽，快樂又歡喜，自家相信耶穌上帝。自家子孫，永永遠遠上帝祝福佢。因為上帝講出這个話語。無有講無可能，𠊎相信耶穌上帝。再講弟兄姊妹聽，快樂又歡喜，自家相信耶穌上帝。阿們。自家子孫，永永遠遠上帝祝福佢。因為上帝講出這个話語。講弟兄姊妹聽。無有講無可能，𠊎相信耶穌上帝。大家齊。無有講無可能，𠊎相信耶穌上帝。大家一齊來。無有講無可能，𠊎相信耶穌上帝。哈利路亞！自家歡喜相信耶穌上帝，阿們。阿們。講弟兄姊妹聽，耶穌上帝惜你。自家來感恩，一切感恩來送分自家耶穌上帝。哈利路亞！ 哈利路亞！ 齊齊來，我送分自家耶穌上帝，阿們。一切感恩讚美都係送分主耶穌，因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！大家一齊來，一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家齊齊來，左手伸手起來。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！一切感恩讚美都係送分主耶穌，因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！兩隻手指公起來，來，齊齊來分上帝。哈利因為上帝係最大。 應該𠊎兜敬拜你。上帝作為恁奇妙，來榮耀若个名字。因為上帝係最大，應該𠊎兜敬拜你。上帝作為恁奇妙，來榮耀若个名字。我耶穌，我帝有祝福𠊎兜儕。𠊎相信上帝有分𠊎兜儕身體健康。𠊎相信上帝有分𠊎兜儕快樂，阿們。有分𠊎兜歡喜，有分𠊎兜得到最好个喜歡。𠊎相信上帝毋曾離開過兄弟姊妹，時常有照顧自家，有祝福自家身體健康，有分自家新个精神。哦，感謝你，主耶穌。𠊎一到𠊎就會聽若个話，你膏抹攏總若个朋友，攏總在你這裡肚个上帝來分𠊎兜儕好好耳空，好好心來接若个話，接著若个話，𠊎兜照若話去做，𠊎兜得到得勝个人。膏抹僕人傳若个話，感謝你，主耶穌。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。自家講哈利路亞，哈利路亞，哈利路亞，阿們。吂有錯，講若正就擺後堂，主耶穌惜自家。 主耶穌惜自家。 啊，講了都清楚。那，感謝主，感謝主，今當晝自家能夠來得這慶祝這个聖誕節目，𠊎相信自家兜儕有得到上帝个歡喜快樂，阿們。來，儕有得到上帝个快樂，得到佢个歡喜，得到佢个精神，得到佢个健康，阿們。哈利路亞！呀，感謝主耶穌。今當晝自家來好好接這个話語，因為自家這个聖誕就係講到上帝恁好對攏總人。講若隔壁个，上帝恁好對你。那，上帝有个恁好對𠊎。那，上帝恁好對攏總人。阿們。詩篇記145第9。自家來看這个經節，詩篇記145第9節，第9節恁樣講到：上帝恁好對攏總人，詩篇記Mazmur啊，Mazmur 145第9啊。上帝對攏總人恁好，佢个恩典對攏總佢造成个。啊，攏總兄弟姊妹都係上帝造來个，自家有今晡日都係從上帝个來个，所以上帝恁好對攏總人，佢恁惜攏總佢造个，所以自家上帝个恩典有在自家个生命中，相信儕講阿們。那，上帝恁好對攏總人，佢毋係單淨講，但係佢愛來出世，在世間裡底顯出佢个好，在佢个愛个方面，上帝惜攏總人，佢來到世間出世，安到耶穌基督，那死在十字架，3日然後翻生，為了麼个呢？顯出佢个愛，顯出佢个好，對攏總人，哪儕相信佢儕，得到永久个生命，哪儕相信佢儕，得到平安，得到最好个福氣。拍手分自家个主耶穌。那，自家看該一段在約翰福音約翰个36，約翰福音約翰个36，這經節恁樣講到，因為到上帝个愛恁大，對這个世間，世間有麼儕呢？有兄弟姊妹。上帝个愛恁大，痛惜這个世間，使到佢派佢个單倈，單隻倈子來到世間。為了麼个呢？係哪儕相信佢儕，毋會得到滅亡，但係得到永久个生命。哪儕得永久个生命，拍手分主耶穌。那，𠊎相信自家毋會得滅亡，滅亡麼个呢？痛苦、煩惱、過度，這都滅亡，無歡喜，無快樂，這都乜自家滅亡。但係上帝分自家永久个生命，永久个快樂，阿們。永久个平安給分自家，所以自家愛堅決決定，相信上帝个話語，阿們。因為到在約翰福音3:17節恁樣講到，上帝派佢耶穌來，派佢倈子來世間，毋係處罰這个世間，但係愛救這个世間个人類。所以這个聖誕个日子，就係講到上帝个愛恁大對這个世間人類。那，上帝恁好對攏總人，佢顯出佢个好意，佢好麼个呢？透過佢个愛，佢顯出來佢个出世，來到世間，為了麼个呢？為了世間个人類得救，因為自家人類跌落罪惡个方面，自家人類跌落慚愧个方面，自家人類跌落各樣各樣个痛苦个方面，無人看得起个。但係上帝，威風个上帝，榮耀个上帝，光榮个上帝，愛來出世，佮自家人類一樣，為了麼个呢？為了愛救自家，哪儕相信佢儕，齊齊佮上帝享受佢个光榮在基督裡面。阿們。那，自家做人類講，係講無上帝來救自家，自家單淨有出淨自家个錯，自家單淨有出淨自家个罪，所以上帝愛來這世間解決自家个罪惡，解決了，哪儕相信佢，若个罪定上帝赦免忒，赦免了，自家通通佮上帝共一下，來享受佢个光榮在基督裡面。阿們。這為了這，上帝愛變人下來出世，為了麼个？為了自家人類，曉佮佢通通得到佢最好个恩典，享受佢最好个愛，奇妙个愛。阿們。哦，上帝惜攏總人，阿們。那，從這个經節自家知，頭先拖來，berarti來講，表示來講，聖誕就係講哦，上帝个愛。上帝个愛，聖誕愛脫忒佮講哦，上帝个愛。因為佢个愛恁大呢，佢會顯出來，佢會來到世間。上因為到麼个呢？佢惜佢造个，造麼个？自家人，每隻佢造个。所以在世間裡底，佢恁光榮个上帝，恁威个上帝，愛來做低子，來到世間，來到世間，來講佮自家人一樣低子。為了麼个？為了兜自家行，為了救自家人類，哪儕相信佢儕，通通佮佢享受佢个恩典，佢个福，最好个。阿們。哈利路亞。但係呢，因為未吂一開頭本身自家人類，上帝造自家，造自家之時，都係有个光榮在上帝裡面。因為頭一人反對上帝个命令，跌下罪惡，無忒个光榮，毋曉來佮上帝相近，啊，變到人在社會裡、世間裡歇到，得到各樣各樣个痛苦，各樣各樣个問題，各樣各樣个逼迫。但係上帝个愛恁大，愛來到世間，愛搣自家到，帶自家到光轉，來得到佢个光榮，來享受佢个愛。阿們。那，這就係上帝做出分自家，自家明明定漚忒，無人看上，上帝無看上自家，但係呢，因為分這个罪惡，分這个錯撇忒，來毋前到上帝个面前，但係透過上帝个愛，佢放耶穌下來出世，佮自家一樣，無人看起，分人嫌，分人看毋過。但係呢，因為佢愛自家，上帝來到世間出世，解決一个最冒險个問題。但係呢，佢來到世間，佮自家人一樣，分人看毋起，但係會分人嫌，分人圍，分人打，分人抽查，分人呸口水，分人講，這麼个上帝？佢解這冒險，上帝知這冒險，但係佢還本本來解這隻冒險，來到世間出世，毋怕分人嫌，毋怕分人看毋起，毋怕分人打，毋怕分人呸口水，為了麼个？為了兄弟姊妹佮𠊎，為了世間个人類，係哪儕相信佢儕，享受佢最好个光榮。阿們。哦，上帝，你乜知了，佢係biasa做，佢變做出來，分人打，分人殺，分人抽查，分人呸口水，戴這光呢帽，麼个呢帽？明明自家愛頂這个處罰，但係佢換佮自家，換忒，但係呢，佢知自家頂毋曉頂，自家人有罪个，人有錯个人，毋曉洗淨自家个錯，毋曉洗淨自家个罪，單淨上帝愛下來做人類，佮自家一樣，無罪，佢个分別，佢無罪，正曉解決自家人類个錯，人類个罪，哪儕相信佢儕，得到佢最大个恩典，都會得到得救，享受佢个光榮，佮基督一下。阿們。哈利路亞。那，jadi表示來講，聖誕都係上帝揀个冒險个決定，為了救人類兄弟姊妹，相信佢儕。阿們。冒險个生死佢敢揀一隻決定，但係呢，佢變人，tetap分人嫌，分人毋愛，分人毋suka，分人背後嘴，分人抽查，人看毋起。Tapi佢會撿這樣个冒險，為了救自家，無人看得起个人，垃圾个人，哪儕相信佢儕，攏總一切，連佢出忒，佢帶自家共下享受佢个光榮，享受佢个愛。阿們！哈利路亞！那，jadi佢个問題，今下自家仰般人啊？自家仰般曉得到上帝个光榮佮基督一下啊，享受佢奇妙个愛呢？第一，相信上帝在十字架做出个問題。愛相信佢做出在十字架个。係麼意思呢？相信上帝做出在十字架呢？相信在十字架，麼意思？相信耶穌基督死了復活，3日以後復活，為了麼个？哪儕相信佢儕，得到永久个生命。阿們。會難得哦？毋會。羅馬書第10第9節恁樣人講到。羅馬書第10第9節，因為到你係講承認用若个口，相信耶穌基督，佮相信在若心中裡，耶穌基督復活了，從死个下，3日以後復活，自家得救。佢第10節恁樣人講到，因為到用心裡相信，用口裡个承認，自家得救。家庭得救。阿們。生命得救，平安得救，攏總得救，因為上帝痛惜自家。阿們。哈利路亞。那，所以自家愛相信佢做出這个十字架个事，大事。十字架个大事，自家人類無本事做，但係耶穌基督能做，為了自家得到佢个光榮。約翰福音3章15節樣講到，為了每隻人相信佢，得到永久个生命。所以以弗所書，Efesus，Efesus 1第7恁樣人講到，但係呢，因為到在耶穌个血裡方面，自家得到贖。分佢贖忒，透過耶穌个寶血，佢贖自家，贖自家麼个？贖自家從自家个錯，從自家个罪惡，佢贖自家，愛買自家樣。但係因為自家毋曉，無本能做，所以上帝來贖自家，透過佢个寶血，為了麼个？為了原諒自家个罪，照上帝最本能出个恩典。阿們。所以聖誕就係最快樂，因為上帝，威風个上帝，強大个上帝，光榮个上帝，愛來到世間，佮人類共一下，帶子，為了麼个？贖自家。為了自家齊齊得到佢个光榮，齊齊享受佢个愛，享受佢个福氣，拍手分自家个主耶穌。哈利路亞！因為麼个？在羅馬書5第8節樣講到，但係上帝顯出佢个愛分自家，在基督裡面佢死分自家，當自家還有錯，還有罪。Berarti講表示講自家得救，自家得到上帝个恩典，毋係自家單儕做來个，毋係自家聰明尋來个。但係佢个福音講，自家還有罪，還有錯，佢死分自家，贖自家，為了麼个？佢个大愛對自家人，佢來死分自家。當自家還有錯，還有罪，berarti來講，毋係自家單儕強，毋係自家單儕尋來个，單憑上帝个恩典。哦，哪儕相信拍手分自家个上帝。因為到佢第9節樣講到，那哪儕相信佢來講，透過佢个寶血來講，赦免自家个心中，佢認為自家毋會錯个人，義人，義人就講benar，義人。對个人了，在上帝个方面，哪儕相信佢，信任佢做若个上帝，做若个救主，自家義人，義人來講，自家無錯了，透過佢个寶血，因為到一定自家得救。你看該兜尾个个寫，pasti，或者確定自家得救。毋係駁佢了，駁佢了，毋係駁佢，駁佢，一定得救，確定得救，在耶穌基督裡面。所以自家相信佢做出在十字架个大事，分自家，自家信任佢做自家个救主。第二呢，自家毋好放忒這个上帝个恩典，毋好放忒這个機會，今當晝自家聽到，今日自家聽到上帝个恩典，上帝个愛恁大對个人類，佢救自家，今日聽到，毋好放忒這个機會，毋好放忒這个上帝个大恩典，接起來，仰般人接，頭先𠊎講个，口裡相信，口裡承認，心裡相信，因為到上帝開了這个得救个路，分每隻人路，分每隻人類，上帝開了這得救个人類，分全世界人，哪儕相信佢儕，得到這真理路，得到生命路，得到這道路。阿們。所以自家跈上帝，一定自家必定得到這得救个，這个恩典，自家莫分佢過忒。阿們。哈利路亞！恁多人聽到，佢毋會信，結果過忒，得毋到。但係呢，因為約翰福音1第10恁樣人講到，約翰福音1第10恁樣人講到，已經佢來了在世間內中裡底，在這世間佢造成个，佢造个世間，佢來了在世間裡底。但係攏總自家上帝个人，攏總世間个人類，上帝造來也毋係上帝个人。但係這个福音講，佢來了世間裡底，但係世間个人恁多毋識佢。但係呢，因為毋會打開心，毋會謙卑，毋會相信。哈？毋會相信，但係自家有打開心儕，相信佢儕，自家得到。阿們。自家看，你啊，自家莫放這機會過忒咧，自家有接這个機會，自家有接這个恩典，自家看這个經節接這恩典在啊。約翰福音1:12，你看。那，約翰福音1:12，你看佢講啊，但係攏總人接佢个，佢分自家一隻權利，一隻hak，一隻權利，做佢个上帝个anak。哦，拍手分上帝，因為自家信任佢儕，自家接受耶穌儕，自家做上帝个anak。哦，做總統个anak自家歡喜，apalagi做這造天造地个上帝，係無呢？做縣長个anak自家歡喜死，做這个頭人个anak自家歡喜死，還講做上帝个anak，這對最大个恩典，莫分佢過忒，哪儕相信佢儕，信任佢儕，做佢个anak，就做佢个anak，上帝有天家，做佢anak儕有無？聰明。所以這个機會自家莫放忒，聽到接起來，你願意信任，你願意相信，你就得到佢个恩典。留下自家有機會世間裡歇到，照佢个話語行，一定自家得出尾，自家曉轉得到天家。阿們。啊，然後來講，自家信任了佢，得到這个永久个生命，做了佢anak來講，過了麼个，自家看，在這个約翰福音14:16節。自家得了這永久个生命，做了佢anak。約翰福音14:16節恁樣講自家知，𠊎，耶穌講，𠊎佮天父討，佢分自家一隻救自家，幫助自家，還吂个打仗幫助自家，佮自家同在，永久永久佮自家同在。永久永久就幫助自家，無知佢毋識離開自家。但係呢，因為自家得到永久个生命，自家做佢anak，這个最大个福，在世間裡歇到，佢佮自家同在，幫助自家，tolong自家。但係佢tolong自家，但係佢幫助自家，講若隔壁知，自家恁弱，恁會發閼。但係今日無發閼。阿們。所以佢愛求一世，喊天父派一隻人下來，佮自家同在，幫助自家係啥呢？聖靈降下來，落自家心中，牽帶自家，過這日日个路途，過這日日个日子。但係呢，日日个日子有各樣各樣自家對付，日日个日子有迫切，有痛苦，所以佢分自家聖靈，牽帶自家過去，迫切來，痛苦來，問題來，一定自家得勝，因為有聖靈，佮自家同在，有聖靈，tolong自家。阿們。講若隔壁知，莫離開上帝。阿們。哦，佢最大个福音，信任了佢，自家得到永久个生命。信任了佢，自家做佢anak，做了佢anak，自家世間裡歇，佢佮同在，幫助自家。但係佢幫助自家，但係佢佮自家同在，因為自家弱，因為自家恁會驚，恁會驚。係啥講佢毋會驚，暗晡夜个這公司山个過，11點零个，相信你兜一定係無久。無知會驚啊！但係自家記得，𠊎心中裡有聖靈，大過一切這社會裡這世間个邪靈，自家个力量曉強，自家變毋會驚。阿們。但係呢，因為二提摩太書1第7節樣講到，上帝分自家毋係驚个靈，上帝分自家有強力量个靈，分自家曉行這世間有平靜，曉有隻規矩，曉有隻道理，有隻真理去照顧自家。所以自家去牽帶自家行，講要隔壁知，毋好自家把參各儕各儕行。愛上帝牽帶，或者自家聽佢个話，照佢个話行，一定自家得勝。哦，托住自家主耶穌。哈利路亞！還有个福最大个，係麼个呢？自家去看，最大个福，這就第四段講到，路加福音24節。路加福音24節恁樣講到，上帝光榮必撇高位个得，降下平安分世間人類，對於佢合意个，自家相信上帝个人，信任上帝做救主个人，自家做佢anak，上帝合意攏總自家，佢个光榮降下來，佢个平安降下來，分攏總人信佢个。阿們。但係佢降下佢个平安，攏總世間裡歇到，鐳仰乜自家平安，財產仰乜自家平安，仰乜自家心中定，若个pangkat職位高，仰分你平安。病痛一來，經濟一搖動，自家心中作亂，心中裡个煩亂，仰平靜，無平安。但係上帝降下佢个平安分自家。阿們。哈利路亞。還有一段福音，在約翰14:27節。自家看上帝惜自家，自家信任了佢，做佢anak，自家信任了佢得到永久个生命，過了做佢anak，最大个福氣得到，佢幫助自家，佢佮自家同在，過了這第四，佢分自家平安世間裡歇到。哦，等自家得到平安，𠊎相信自家有力量，好來對付這个世間个逼迫，世間个擾亂，經濟擾亂，自家有平安，有強个力來對付這世間毋平安个。阿們。哈利路亞！因為在約翰福音14:24、27節恁樣講到。約翰福音14:27節，平安𠊎留下分你。這个吂上天堂，耶穌來世間，死了在十字架，復活了，佢吂轉天堂之時，佢講平安𠊎放下留分攏總兄弟姊妹。阿們。佢个平安佢分自家个，毋一樣世間分你个。世間分自家个平安，時常會照情況行。哦，得到恁多hadiah，得到恁多獎獎，哦，得到恁多空頭，得到財路順順，自家試著平安，係無呢？這世間裡个平安，生下生理得難，頭路毋好，公婆相吵，得毋到佢个平安，係無呢？但係上帝留下分自家个平安，永久在心肚裡底顯出來个。哦，經濟可以擾亂，世間可以作亂，麼个東西可以擾亂，但係心中裡有平安，因為耶穌上帝，佢喊上放下个平安，分自家永久在心中裡底。阿們。講若隔壁个問佢，你得到个平安吂？得到囉。所以，佢个經節講自家知，佢分你个平安，毋像這世間來个。世間个平安，哦，自家兩公婆會煩惱，會相吵，哦，老公走出去，走去卡拉OK，一下在happy happy唱歌，哦，平安佢試著，但係轉到屋下，毋敢落門。該老婆講，你會掃把徛出來慘無？係無呢？該平安暫時个，照情況走个。呀，快樂平安，講自家个當別肚，多多噴噴紅紅个，哦，真平安，真快樂去咯。但係該像該濫濫，三日落來又毋曉平安。但係上帝分个平安，永久个心中肚裡，當別可以空，但係有隻強个平安，分个心中得到，莫照情況走。阿們，哈利路亞。所以佢教導自家，這最尾這段个位哦，走一條。佢分自家毋像世界分个，毋好擔心，毋好顫若个心，毋好愁，毋好急，毋好煩。阿們！𠊎請教各教會看下，毋好愁，毋好煩，佢分你自家个平安，永久在心中肚裡，毋像世間分个。拍手分自家个主耶穌，自家企䟘來拍手，自家講哈利路亞。自家講，嗚！嗚！哈利路亞！啊，一定得到佢个平安。這下自家唱條歌，𠊎禱告分攏總兄弟姊妹，可能自家這世間裡歇到，自家个生活中，自家个生命中有痛苦，有逼迫，你試著仰般講得平安，今當晝𠊎禱告，攏總得到佢个恩典，攏總得佢个平安。哈利路亞！ 阿們。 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 哦，𠊎相信透過這个聖誕，上帝个愛恁大，佢顯出佢个愛，因為上帝攏總个愛恁大對攏總人，佢顯出佢个愛。佢恁好對攏總人顯出佢个愛，分攏總人類，哪儕相信佢儕，得到永久个生命，哪儕相信佢儕，得做變做佢个anak，哪儕相信佢儕，佢个同在世間裡歇到，佢幫助自家，突突切切，帶自家去得勝，過了，分自家平安，分自家定个心，分自家快樂，分自家喜樂。阿們，哈利路亞。呀，感謝你，耶穌。感謝你，上帝。感謝你个能力，感謝你个平安，感謝你十字架做出分𠊎兜，因為在十字架你死你復活，都係為了你个愛恁大，對𠊎兜攏總人類，哪儕相信你儕，得到永久个生命。信你儕，𠊎兜做若个anak，兜做上帝个anak。哦，𠊎兜毋使愁慮在世間裡歇到，因為麼个呢？世間裡歇到，上帝个攏總兄弟姊妹同在，牽你過去得勝个路，這个平安，毋使離開个攏總兄弟姊妹。呀，對，上帝，無有講無可能對於你。𠊎禱告分攏總兄弟姊妹，今當晝接到這个話語，若个心裡相信，若个口裡承認个，阿們。你得到佢个恩典永久个生命。阿們。你得到做上帝个anak。阿們。你得到佢幫助你，阿們。得到佢个幫助，因為佢摎你同在，阿們。然後你得到佢个平安、快樂，攏總你得到最好个，在耶穌基督个名你得到，得到儕齊齊摎𠊎講，阿們。拍手分主耶穌，拍手分上帝。那，來請攏總兄弟姊妹坐轉去，自家看接下个節目。係先服侍。 再一次拍手分耶穌上帝，哈利路亞！哇，今日係特別个節目哦，吼，有跳舞啊，有唱歌啊，有搞把戲啊，該還有唱歌了。啊，弟兄姊妹準備好嗎？恁樣徛就準備好了。Shalom，大平安，弟兄姊妹。平安，全部，快樂，今晡日。快樂，隔壁左片、正片，自家弟兄姊妹介紹，𠊎恁歡喜看你快樂樣。呀，像你歡喜看你快樂，所以你莫搞佢叫哦。Ya, boleh minta musiknya ya. Silakan. Musik Natal ya, jangan 過年, karena belum 過年. 夠香啊，coba夠香鐳。哪儕愛鐳啊？哦，每隻人愛鐳哦。世界裡歇到吼，先唱，哎喲，麼个高沙文，全部用鐳。你講弟兄姊妹聽，世界裡歇到全部用鐳哦。啊，世界裡歇到全部用，但係鐳較重要，係上帝較重要？係無？係鐳較重要，主耶穌較重要？係無？好，小問弟兄姊妹，𠊎相信弟兄姊妹毋係想講啊，但係今晡日後來哩，係因為對耶穌上帝較重要，係無啦？然後來到今晡日哩，假如上毋重要，毋會信上帝个啊，多多去鬧哦。𠊎開始哦，看好好啊，看一輪無看兩輪哦。好嗎？準備好嗎？好了啊。這是客家師傅自己創作的呀。有70人來了哦。有70人，80人有無啦？還有啊，這門哦，弟兄姊妹，兩位哦。老費，兩位啦。兩位。胡椒，農曆兩位啦。Betul啊，胡椒兩位啊。Segitiga，係無？𠊎知有儕恁下巴對來接骨風點个咧嘛，你啊，全部你，渣渣了，渣渣了，有自由了，有自由啦。𠊎知全部下巴，𠊎單手先下巴落咧。往擺，有無聽往擺？弟兄姊妹，知無？自家，但係信主人無堵你知無啦？知無？毋係想講會定警察做啊。實際上啦，上帝啦，造自家个心，你講弟兄姊妹聽，你个心上帝造你恁好个心。呀，因為咩人真無堵，愛去堵人全部愛贏啊，𠊎係愛贏，毋要搞龍包擂台，𠊎來堵來个白輸，搞係，這裡上帝毋係自家死死啊，毋係𠊎愛贏，𠊎愛贏多多，係無啦？啊，上帝毋係自家樣形。呀，𠊎毋知會想講了，無可能就了，等等弟兄姊妹，年也到了，𠊎知會使年也到，你乜知了哈？青春，毋係春包，青春牌有開堵哈，無个，真做落去是哈，特別像你愛是，你也生死，就嘛𠊎等等你毋好樣啦，你講，好嗎？準備好嗎？了沒有？來，胡椒農曆哈，風點个啊，來，不准啊，這個人suka來這樣个哈。啊，巴黎人有腰吼，19還係19還係18哦？腰19還係18？渣渣咧，風點風低咧，有記得咧，有恁笑。來，來啦。來，把你多等啦吼。你看啊，拉羅費，係長風，係長布。啊，係無啊，堵了風點嘛，𠊎知了長風嘛，還嘛講到八張咧哦，19咧哦。哦，講到來笑。真正係毋怕，就嘛無法再做了，你講。做恁樣無搞笑。好嗎？準備好嗎？把你正手晒，左手晒。啊？阿里，阿里，還無正手，係左手，係正手？正手。像恁樣先啊？左手正手。像恁樣先。像兩隻無核。兩隻攏無核哦。OK，樣先啦，樣先啦。把你正手左手。正手。恁樣先啦。正手。準備好嗎？首先你講空空哈。也當然空空啦。你話咯。好。𠊎知差不多，該 Facebook，媽媽母親節，媽媽母親節，有人得禮花，有人才得禮花。哎，有哈，送bouquet啊，bouquet啊，因為人來有送無，𠊎係無送阿媽。送感情都好啊，愛佢惜佢話哈。啊，bouquet係來个，啊，等泡泡米同料會行先啦，係無啦？該有啥講有咩bouquet還佢都得有个是哈？來，所以bouquet來，無人愛啊？來，所以禮花來，有無人愛？毋係像人人愛，𠊎意思个有買啊。哦，三三一，二，三，都搞到空空啊，來，三愛，哎，兩千千，寶貝香哎。這是幾萬噸是沒有啦。用下來先啊。好嘞。哎喲，變有鐳了嘛？真可能我買雞耶。但是講我先生，有人家得cadeau，講咩日子有得cadeau？生日哈，那啥，你啲生日是能得cadeau哎？哦，對哦，其他啲哦，細款啊，最近能得cadeau吼。那啥得到cadeau，叫咩？哎，那，係个cadeau紙，係个禮物地圖个咧，放起。Cadeau紙會那吼。但係袂使啊，先能聽啊，會老路，用生記得路，用个禮物會那，个cadeau咧放起，佢講。个cadeau紙佢咧抬起啊。這講聽，你毋聽，你吂會老樣。講佢聽，你吂會老。呀，聽你毋，成下人家會記得，成下成下樣个啦，該下無，小小个平常个啦，毋好講到，咦咦咦，該會變樣形咯，該老師吼，該老師變樣吼，有人家講，老會緊，你牙會聽，你會牙，你講，講咧講聽，你毋聽，你會牙樣。啊，還無還多想，會使人記得哪啦？自家來做緊40係無？40裡頭有40零歲、50零歲、60零歲，會盡興記得無？啊，你會盡興記得咯，有啊？啊，有，你到咧耶？啊，佢都會記得，會記得。較當心啊，變到咧啦。那麼兩張也你到咧。爸爸，我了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 ，完全咋咋毋記得了，鐳你還記得？嘿嘿，我愛看有點个啦，吂會老，你講你吂會老，你講。上下無還多想，會記得，𠊎30零歲一隻上下，𠊎媽喊𠊎去，連同娘个去，一兩年會，人家也會用个無，咩朋友啥上下上網會的，莫講恁好心無，好嗎？也是坐鐳係坐耶穌啊？啊？坐耶穌這裡買鐳啊？好了啊，買咩好了？愛無？鐳有个愛坐一樣啊，耶穌个鐳。耶穌个鐳。坐這个意思講你一條哦，耶穌个鐳。哦，坐耶穌啊，耶穌咩耶穌呢？哦，是不是那意思我坐耶穌个？入落去啊！很多，很難啊，要不看米个帶我沒行。好啊，好啊，好啊。好啊，好啊，今日七床七肚咯，用信主，信主先七床七肚啊。哎，七床七肚有你主，你不用點上帝祝福你。好啊，開始啊。講到這樣。哎，細花，你也一條你講，哎，會地理用个呀，細人啊。這裡坐埋，坐耶穌，我是本大家。哇，哎。你跳，你跳啥？好，受大家是本主耶穌上帝，呀，弟兄姊妹，自家恁樣講啊，坐耶穌，但係問題來到你，你講啊，哎，大家坐耶穌呀，阿門呀。弟兄姊妹，有麼个問題都好，自家心裡有問題，也當然，但係上帝講啊，你今日有煩惱啊，到你有堵車來拿个事情，上帝會幫忙你，你就有機會啊，分你力量啊啦。麼个問題啦，這係毋係講想講，因為𠊎知弟兄姊妹，你莫講𠊎知弟兄姊妹問題，有問題，但係啦，上帝啦，每步摎自家同在，佢每步tolong自家。阿門。呀，曉讀書，阿門，讀聖經。呀，啊，你這步啦，有教會有麼人做事，啊，會無做，啊，會好做，敬虔，呀，愛麼个都有，你講就有，但麼个都有啊。啊，你愛對付你隔壁鄰舍對你無，你還禱告分佢，這个聖經都教自家好，哇，帶轉自家下日甲天阿爸，阿門。OK，好，上帝祝福大自家呀。結果咧，雷花分哪儕啦？當然分最細人啦，因為分大人，佢講恁細啊，3、4萬噸喲。呀，大人別儕得大鐳，原來會分你了，了。啊，當然會了，台灣个間多啊。好，我台灣有香港咧，有個大了，了。OK，這个係上帝祝福大自家呀。哇，睇你來蠻久了啊！啊，我見過你看到5點鐘哦。Shalom，大自家好。感謝主，今晡日自家慶祝聖誕个日子，𠊎相信每隻自家來有帶一條心，歡歡喜快樂个心來到這，阿們。今下𠊎愛唱一條歌，這條歌呢，都係講到自家愛感謝上帝，因為到自家還曉歇，佮還曉有在世上裡，有上帝个愛恁大對自家兜儕，阿們。哈利路亞！𠊎希望這條歌曉祝福大自家，哈利路亞！主耶穌。有真歡喜快樂，兄弟姊妹。啊，𠊎感謝大家來歡迎來參加這个聖誕節目，快樂大家得到啊！啊，這下𠊎宣布，小組自家禮拜也有慶祝這个聖誕日子，這个聚會聖誕都9點鐘。過了佢暗晡都6點。那，過了後日25號，自家也有這个聚會，聖誕聚會，該都10點開始呀。那，兄弟姊妹愛來參加，愛來聽這个聚會，愛來慶祝這个小組个聚會，也可以來呀。係嗎？阿門。那，這下自家落下了，自家嘟嘟了，兄弟姊妹，自家慢慢出，吂使到都吂好出，自家坐穩。啊，自家也有物，有好食，啊，自家撿到自家可以帶轉去食啊。那，這下自家都結束个節目，自家都愛禱告。𠊎相信自家攏總兄弟姊妹也有撿到這身樂，有發到這，自家來準備自家个奉獻，來自家來獻分上帝个愛啊。那，𠊎請攏總自家兄弟姊妹自家企䟘來啊。那，自家來準備，將自家企䟘來，自家來禱告，謝謝啊。啊，自家企䟘來。主耶穌，感謝你，感謝你个恩典，感謝你个愛恁大對𠊎兜儕。今當𠊎兜獻出𠊎兜个愛對主耶穌，𠊎兜帶𠊎兜个奉獻來到上帝个面前，這个奉獻親像在耶穌基督个名，為了𠊎兜齊齊得到上帝个福氣。那𠊎兜這兜班隊也係同工，有準備正有飯有好食，有啊，有好飲，在耶穌基督个名親像𠊎兜儕嘛食了平安快樂。感謝你，主耶穌。那兄弟姊妹，自家企䟘雙手來，自家接上帝个福氣。主耶穌，感謝你，感謝你个恩典，感謝你个健康，感謝你个精神。你有牽帶𠊎兜這个聖誕聚會到結局。今當𠊎兜愛轉，𠊎相信𠊎兜來順順利利，今日𠊎兜轉也順順利利。𠊎兜企䟘雙手來接上帝个恩典，接上帝个福氣，你个平安，你个健樂充滿落𠊎兜个心中。𠊎兜儕相信，𠊎接了主耶穌，𠊎得到永久个生命。聖靈有佮𠊎兜同在，從這下到永久永久。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿門。上帝祝福大家，好轉去。那，希望到別个可以慢慢生出。𠊎希望攏總兄弟姊妹，吂講到吂好出，因為恁鬧熱，自家門背个个等到。希望到別个生出呀，吂講到吂好生出呀。